ఫ్రెండ్స్ అందరికి ఈ రోజు మనమైతే బాలెంల గ్రామానికి అయితే వచ్చినాము. ఆ గ్రామంలో ఒక పల్లెటూరి సింగర్ ని అయితే పరిచయం చేయడానికి అయితే వచ్చినాము. అమ్మ కూలీ పని చేసుకుంటూ జీవనం సాగిస్తుంది. చాలా చక్కగా పాడుతుందంట పాటలు. అసలు ఆ అమ్మ ఏ పాటలు పాడుతుందో అడిగి తెలుసుకుందాం. ఎంత బాగా పాడుతుందో మనం ఆమె ద్వారానే తెలుసుకొని ఆమె గొంతులోనే మనం ఆ పాటలు ఏందో విందాము. ఆ అమ్మ అయితే పని చేస్తుంది. అసలు అమ్మ ఏం పాటలు పాడుతుందో మనం ఈ రోజు ఫుల్ గా పాడించుకుందాము. నమస్తే అమ్మ. నమస్తే మేడం. పని చేసుకుంటారు, పాటలు ఫుల్ గా పాడతారట మాకు తెలిసింది. మాకు మా ప్రేక్షకులకు మంచి పాటలు పాడాలి. ఫస్ట్ ఒక పాట పాడు, పాటతోట స్టార్ట్ చేద్దాం మన ప్రోగ్రాం. పాడమ్మా. వేట్ల సాకాలి వెన్నెల వీలలేసి బుతుకో, వెన్నెల కేకలేసి బుతుకో, వెన్నెల వీలల్ల సాపుడు వెన్నెల రాజు విన్నడమ్మో, వెన్నెల రాజు విన్నడమ్మో, వెన్నెల రాజు విన్నడమ్మో, వెన్నెల బంటును దోలినాడే, వెన్నెల బంటును దోలినాడే, వెన్నెల బంటును దోలినాడే, వెన్నెల వేట్ల సాకాలి, వెన్నెల వేట్ల సాకాలి, వెన్నెల ఏ అమ్మ సాకాలి, వెన్నెల రాజు పిలుచుతుండే, వెన్నెల రాజు పిలుచుతుండో, వెన్నెల రాజన్న మాటలకు వెన్నెల రాదీరదమ్మో, వెన్నెల పోదీరదమ్మో, వెన్నెల బంటుని నమ్మలేక వెన్నెల కొడుకుని నంపినాడే, వెన్నెల కొడుకుని దోలినాడే, వెన్నెల ఏ అమ్మ సాకాలి, వెన్నెల వేట్ల సాకాలి, వెన్నెల వేట్ల సాకాలి, వెన్నెల వేట సాకాలి, వెన్నెల నాయన పిలుచుతుండే, వెన్నెల నాయన పిలుచుతుండే, వెన్నెల నాయనన్న మాటలకు వెన్నెల రాదీరదయ్యో, వెన్నెల పోదీరదయ్యో, వెన్నెల కొడుకుని నమ్మలేక వెన్నెల తన పోయినాడే, వెన్నెల తన పోయినాడే, వెన్నెల ఏమ్మ సాకాలి, వెన్నెల ఎవరిని దొన్న రాబో, వెన్నెల ఎవరిని దొన్న రాబో, వెన్నెల నువ్వన్న మాటలకు వెన్నెల రాదీరదయ్యో, వెన్నెల పోదీరదయ్యో, వెన్నెల కాంతర నీ మొగడు వెన్నెల కాట్ల మొద్దు గదనే, వెన్నెల కాట్ల మొద్దు గదనే, వెన్నెల కాట్ల మొద్దు కాదు వెన్నెల కారుడయ్య మాకో, వెన్నెల కారుడయ్య మాకో, వెన్నెల. చూసారా ఫ్రెండ్స్, పాట అనగానే ఎంత అద్భుతంగా పాడిందో. ఇంకా ఎన్నో పాటలు పాడుతుంది అమ్మ. అసలు అమ్మ ఎవరు, ఏం పాటలు పాడుతుంది అని మనం కూర్చొని నిమ్మలంగా మాట్లాడుకుందాం. ఓకేనమ్మా? మా ప్రేక్షకులకు పాటలు వినిపిస్తావా? వినిపిస్తా. ఓకే, కూర్చొని చాలా చక్కగా నీ పాటలన్నీ మాకు వినిపియాలి. నీ గొంతు మా ప్రేక్షకులకు వినిపియాలి. ఓకేనా? ఓకే. అసలు పల్లెటూరు అంటేనే ఒక స్వచ్ఛత. అట్లాంటి పల్లెటూరులోని కేవలం ఒక పని సమయాలలో కానీ వాళ్ళకు విరామం కోసం పాడుకునే పాటలలోనే వాళ్ళ గొంతు అంత మధురంగా ఉంటుంది. అట్లాంటి ఒక పల్లెటూరు గొంతుకను పరిచయం చేయడానికి వచ్చినాము. అసలు ఆమె ఎవరు, ఆమె ఏమేం పాటలు పాడుతుంది, అసలు ఆమె నేపథ్యం ఏంటిది అనేది ఆమె మాటల్లోనే అడిగి తెలుసుకుందాము. అందరు బాగురా? అంత బాగేనా? అసలు మీ పేరేంది, మీ ఊరేంది, ఒక్కసారి మా ప్రేక్షకులకు చెప్పండి. సూర్యాపేట జిల్లా. సూర్యాపేట. బాలెంల గ్రామం. బాలెంల గ్రామం, సూర్యాపేట జిల్లా. మీ పేరు? నా పేరు పద్మ. పాటలు పాడదామని అనుకున్నా. ఒక్కసారి మా ప్రేక్షకుల కోసం మీకు ఇష్టమైన పాట పాడండి. అమ్మమ్మ దనికొండ వియాలో, అమ్మరాదని కొండ వియాలో, అమ్మమ్మ దనికొండ వియాలో, అమ్మరాదని కొండ వియాలో, దనికొండ లేలేటి వియాలో, దర్చుకొని ఎవరమ్మ వియాలో, దనికొండ లేలేటి వియాలో, దర్చుకొని ఎవరమ్మ వియాలో, దనికొండ లేలేటి వియాలో, దర్చుకో నర్సప్ప వియాలో, దనికొండ లేలేటి వియాలో, దర్చుకో నర్సప్ప వియాలో, పుట్టింటి బిడ్డల వియాలో, పురుడు గోయిన నర్స వియాలో, మా ఇంటి బిడ్డల వియాలో, పెళ్లి గోయిన నర్స వియాలో, మా ఇంటి బిడ్డల వియాలో, పెళ్లి గోయిన నర్స వియాలో, అమ్మమ్మ దనికొండ వియాలో, అమ్మరాదని కొండ వియాలో, అమ్మమ్మ దనికొండ వియాలో, అమ్మరాదని కొండ వియాలో, నర్సప్ప మావిడి వియాలో, ముర్తము చెయ్యాలే వియాలో, నర్సప్ప మావిడి వియాలో, ముర్తము చెయ్యాలే వియాలో, బక్కకు వేసినే వియాలో, నర్సప్ప మావిడి వియాలో, ఒక్కకు వేషత వియాలో, రెండకు లేచనే వియాలో, రెండకు లేచత వియాలో, మూడకు లేచనే వియాలో, నర్సప్ప మావిడి వియాలో, మూడకు లేచనే వియాలో, అమ్మమ్మ దనికొండ వియాలో, అమ్మరాదని కొండ వియాలో, అమ్మమ్మ దనికొండ వియాలో, అమ్మరాదని కొండ వియాలో. చాలా బాగుందమ్మా. ఫస్ట్ పాట దనికొండ అంటే ఊరా? అసలు అంటే ఏందా పాట, ఏమన్నా చెప్పగలుగుతారా?
పాట ఇంకా ఊరు అన్నట్టు ఆ పాట పేరు ఇంకా ఊరు అనుకుంట అనేది అంటే ఒక పండగకు ఆహ్వానిస్తున్నట్లు ఆ పాట. చాలా బాగుందమ్మా పాట అయితే. అసలు ఎంత బాగుందని అంటే, అసలు ఏం పని చేస్తారు మీరు? పని చేస్తాం, కూలి పని చేస్తారా? పని చేస్తాం. వ్యవసాయం అట్లా ఏం లేదు. ఎప్పుడెప్పుడు పాడతారు మరి పాటలు మీరు? చిన్నప్పటి నుంచి నేర్చుకున్న పాటలే. చిన్నప్పటి నుంచి నేర్చుకున్నా? అప్పుడు గుర్తుంటాయి. ఇప్పుడు 5 సంవత్సరాల నుంచి నా కొడుకుని పాడతా పంపి పైకి పాడతా అంటే రేపు బాధలోనే ఇప్పుడు 5 సంవత్సరాల నుంచి అంటున్నాను. 5 సంవత్సరాల నుంచి అన్ని పోయినాయి. చాలా అసలు పల్లెటూర్లలో బయటికి రాని మట్టి గొంతుకలు ఎన్నో ఉన్నాయి. ఒక ఏ ఊరిని చూసుకున్నా గానీ ప్రతి పల్లెటూరిని గమనించినట్లయితే ప్రతి పల్లెటూరులో ఎంతో కొంతమంది పల్లె సింగర్స్ అయితే ఉంటారు. కాకపోతే వాళ్ళకు చదువు రాకుండానో లేకపోతే సంగీత నేపథ్యం అట్లాంటి ఏది తెలియదు కాబట్టి వాళ్ళు ఇంకా అట్టడుగునే ఉండిపోతారు. అట్లాంటి వాళ్ళ కోసమే మన ఇప్పుడు 2K మీడియా ముందుంది. ఇంకా నీకు ఇష్టమైన పాట? జాల జాలరి గన్నె జాలవరి గన్నె సందమమైలో నీలోరి గన్నె సందమమైలో జాల జాలరి గన్నె జాలవరి గన్నె సందమమైలో నీలోరి గన్నె సందమమైలో రాయల పువ్వెన్నెల్ల రేఖ తడిగిందే సందమమైలో రేఖ తడిగిందే సందమమైలో రాయల పువ్వెన్నెల్ల రేఖ తడిగిందే సందమమైలో రేఖ తడిగిందే సందమమైలో కొన్నె పువ్వెన్నెల్ల కొప్పు వేసిందే సందమమైలో కొప్పు వేసిందే సందమమైలో జాల బిందె బట్టి నీళ్ళకెళ్ళిందే సందమమైలో నీళ్ళకెళ్ళిందే సందమమైలో జాల బిందె బట్టి నీళ్ళకెళ్ళిందే సందమమైలో నీళ్ళకెళ్ళిందే సందమమైలో నీళ్ళకెళ్ళిన కడ సూర్యుడు వడుసో సందమమైలో సూర్యుడు వడుసో సందమమైలో సూర్యుడు నాకొక్క సుఖ కలగాలే సందమమైలో సుఖ కలగాలే సందమమైలో సూర్యుడిని వటువంటి సుఖ కలిగిందే సందమమైలో సుఖ కలిగిందే సందమమైలో వేరేటి నీళ్ళ వేరేయరాదే సందమమైలో వేరేయరాదే సందమమైలో పారేటి నీళ్ళ పారేయరాదే సందమమైలో పారేయరాదే సందమమైలో పాపకారి తల్లి పారేసినాదో సందమమైలో వేరేసినాదో సందమమైలో వేరేసినాదో సందమమైలో ఏటికి బెస్తవులు ఒలులొడ్డినారే సందమమైలో ఒలులొడ్డినారే సందమమైలో ఓలల్ల అబ్బాయి సిక్కిపోయిండే సందమమైలో సిక్కిపోయిండే సందమమైలో బాలునిది సిరి ఒడ్డుకే సీరే సందమమైలో ఒడ్డుకే సీరే సందమమైలో మీనైన పేరేమో సెప్రసిన్నాడో సందమమైలో సెప్రసిన్నాడో సందమమైలో మానైన పేరేమో సూర్యుడు వడుసో సందమమైలో సూర్యుడు వడుసో సందమమైలో మీ అమ్మ పేరేమో సెపూర బాల సందమమైలో సెపూర బాల సందమమైలో మాయమ్మ పేరాయన జాలారి గన్నె సందమమైలో నీలవరి గన్నె సందమమైలో మాయమ్మ పేరైన జాలారి గన్నె సందమమైలో నీలోరి గన్నె సందమమైలో ఉగ్గన్నది నవర సిండిన బాల సిందమమైలో సిండిన బాల సందమమైలో బెస్తవారి ఉగ్గు నిందిన తాత సందమమైలో నిందిన తాత సందమమైలో పాలన్నద గౌర సిండిన బాల సందమమైలో సిండిన బాల సందమమైలో బెస్తవారి పాలు నిందాగ తాత సందమమైలో నిందాగ తాత సందమమైలో. ఓకే అమ్మ, అసలు ఎంత బాగుందంటే అసలు నీ పాటలోనే ఆ ప్రకృతి అనేది ఉట్టిపడుతుంది. జాలవారి గన్నె జాలోరి గన్నె అని అంటే ఆ దేవుడిని పిల్లలు కావాలని కోరుకుంది, మళ్ళీ ఆ పిల్లల్ని మళ్ళా తీసుకొని ఇప్పుడు అందులో పడేసినట్టు అట్లా నాకే అర్థమైంది. ఆ పాట అంతేనో కాదో నాకు తెలియదు కానీ అంతేనా, కానీ అసలు ఆ మాటలోనే అసలు పల్లెటూరు అనేది కనబడుతుంది మనకు ఆ పాటలో. అయితే అమ్మ, ఈ పాటలు ఇంకా మీ ఇంట్లో ఎవరైనా వాడతారా? అంటే మీ అమ్మ గాని? చిన్నప్పుడు నా చిన్నప్పుడు మా అమ్మ పాడుతుంది. అయితే ఫస్ట్ మీ అమ్మ పాడుతుంది అనమాట పాటలు? పాడుతుంది. ఇంకా ఇప్పుడు నాట్లకు పోయినా నాట్లకు పోవు ఏమున్నా చిన్నప్పుడు ఇట్లా బావుల కాడి పోయేది, గొడ్ల కాడి పోయేది, బాలీలు పాడుతుంటే నేర్చుకునేది, అట్లా ఆడుకుంటా నేర్చుకునేది. ఇంత మంచిగా వాడుతున్నావు. నీకు ఈ పాట అసలు అంటే ఇప్పుడు అందరూ రాసుకొని ఒక 100 సార్లు ప్రాక్టీస్ చేస్తే వచ్చేదే మా ఎక్కువ, కానీ నువ్వు ఇంత మంచిగా ఇంత ఫ్లోగా పాడుతున్నావు అంటే దీన్ని బట్టి అర్థమవుతుంది నీకు పాటలు అంటే ఎంత ఇష్టమో అనేది. నీకు నచ్చిన పాటలు ఎన్ని పాటలు ఉన్నాయో అన్ని పాటలు మా ప్రేక్షకుల కోసం పాడు, నీ గొంతు వాళ్ళకు వినిపిద్దాం. జన్నగొయ్య నీనే పోతే జయ జయ రామ, జన్నగొయ్య నీనే పోతే జయ జయ రామ, జన్న లాంటి బొగ్గాలొచ్చే జయ జయ రామ, జన్న లాంటి బొగ్గాలొచ్చే జయ జయ రామ, కన్న తల్లి కన్లే మండ జయ జయ రామ, కన్న తల్లి కన్లే మండ జయ జయ రామ, కానరాని రాజ్యామిచ్చే జయ జయ రామ, కానరాని రాజ్యామిచ్చే జయ జయ రామ,
ఉసుకలముడి దిష్కాసోదో జయ జయ రామ ఉసుకలముడి దిష్కాసోదో జయ జయ రామ ఇప్పుడన్న మాట ఏమి జయ జయ రామ ఇప్పుడన్న మాట ఏమి జయ జయ రామ నిన్ను కాదు నీలకు దోరో జయ జయ రామ నిన్ను కాదు నీలకు దోరో జయ జయ రామ నన్ను గన్న నా వల్ల నన్న జయ జయ రామ నన్ను గన్న నా వల్ల నన్న జయ జయ రామ సద్దగొయ్య నేనే పోతే జయ జయ రామ సద్దలాంటి బొగ్గాలొచ్చే జయ జయ రామ సద్దలాంటి బొగ్గాలొచ్చే జయ జయ రామ కన్న తల్లి కండ్లే మండ జయ జయ రామ కన్న తల్లి కండ్లే మండ జయ జయ రామ కానరాని రాజ్యామిచ్చే జయ జయ రామ కానరాని రాజ్యామిచ్చే జయ జయ రామ ఉసుకలముడి దిష్కాసోదో జయ జయ రామ ఎప్పుడన్న మాట ఏమి జయ జయ రామ నిన్ను కాదు నీల పొదోరో జయ జయ రామ నిన్ను కాదు నీల పొదోరో జయ జయ రామ నన్ను గన్న నా వల్ల నన్న జయ జయ రామ నన్ను గన్న నా వల్ల నన్న జయ జయ రామ పెసరగొయ్య నేనే పోతే జయ జయ రామ పెసరగొయ్య నేనే పోతే జయ జయ రామ పెసరలాంటి బొగ్గాలొచ్చే జయ జయ రామ పెసరలాంటి బొగ్గాలొచ్చే జయ జయ రామ కన్న తల్లి కండ్లే మండ జయ జయ రామ కన్న తల్లి కండ్లే మండ జయ జయ రామ కానరాని రాజ్యామిచ్చే జయ జయ రామ కానరాని రాజ్యామిచ్చే జయ జయ రామ ఉసుకలముడి దిష్కాసోదు జయ జయ రామ ఇప్పుడన్న మాట ఏమే జయ జయ రామ నిన్ను కాదు నీలపు దోరో జయ జయ రామ నిన్ను కాదు నీలపు దోరో జయ జయ రామ నన్ను గన్న నా వల్ల నన్న జయ జయ రామ నన్ను గన్న నా వల్ల నన్న జయ జయ రామ. అసలు ఈ పాటలో అయితే ఒక మహిళ యొక్క ఆవేదన ఏందో మనం అసలు అమ్మ అయితే పాట రూపంలో చాలా చక్కగా వర్ణించారు. అసలు అంటే ఒక ఆడపిల్లని వివాహం చేసి ఒక ఊరికి ఇచ్చినప్పుడు ఆమె పని చెయ్యలేక అన్ని ఇబ్బందులు ఏడ్చుకుంటా ఎందుకు అన్నావనంటే నిన్ను కాదు నా వల్ల నన్న అని సమర్థించుకుంటూ నిజంగా అసలు పాటల ఎంత అర్థం ఉందంటే అప్పుడు వాళ్ళు సృష్టించిన పాటలు చాలా బాగుంటాయి. వాళ్ళ కష్టంలోనే పాట పుట్టింది, పల్లెటూరులోనే పాట ఎక్కువ. ఆ పాటని ఇప్పుడు ఆ సినిమా ఫీల్డ్ లోకి మలిసి ఆ పాటలన్నీ వేరేలాగా పడుతురు. కానీ అప్పట్లో ఏ పని చేసుకుంటే ఆ పాటలోనే ఆ శ్రమలోనే పాట పుట్టింది. చాలా ఎంత బాగుందంటే ఈ పాటల మామూలుగా లేదు, అర్థమైతే చాలా బాగా వాడిరు. ఇక వచ్చిన పాటలు ఇప్పుడు ఉయ్యాలల పాటలు గాని ఇప్పుడు పెళ్లి వేడుకలలో పెళ్లిళ్ళల్లో వాడుతున్నారు. నీకు ఏ పాటలు వస్తాయి? వదిన మరదల పాటలు బాగా ఇష్టం, ఆ పాటలు వేసుకోవాలి. ఈ పాటలే బాగా వస్తాయి. ఓకే. తల్లి నమ్మి నాకు కండ్ల జోడుదేరా కాలాకు కంటెదేరా కండ్ల జోడుదేరా కాలాకు కంటెదేరా నడక చూస్తే నమ్మి నడక నమ్మరాదే గంగు శ్రీగాలి క్రివే సింగు నమ్మరాదే గంగు శ్రీగాలి క్రివే సింగు ముచ్చలల్ల మురిలల్ల లేరలే రజాను జడి కోడి గుసేలేరా లేరలే రజాను జడి కోడి గుసేలేరా పెద్ద వక్క నమ్మి నాకు పెటల సీరదేరా దాని మీది రేకెదేరా పెటల సీరదేరా దాని మీది రేకెదేరా నడక చూస్తే నమ్మి నడక నమ్మరాదే గంగు శ్రీగారి క్రివే సింగు నమ్మరాదే గంగు శ్రీగారి క్రివే సింగు ముచ్చలల్ల మురిలల్ల లేరలే రజాను జడి కోడి గుసేలేరా లేరలే రజాను జడి కోడి గుసేలేరా నడిపి చెల్లె నమ్మి నాకు నాగరం దేరా మిడలోన నానుదేరా నాగురం దేరా మిడలోన నానుదేరా నడక చూస్తే నమ్మి నడక నమ్మరాదే గంగు శ్రీగారి క్రివే సింగు నమ్మరాదే గంగు శ్రీగారి క్రివే సింగు. అలా బాగుంది. ఒక భర్త భార్యల మధ్యలో కాన్వర్జేషన్ ఇదైతే ఒక భర్తని భార్య అవి కావాలి ఇవి కావాలి అని అడిగినప్పుడు ఆయన సమాధానం అన్నట్టు అవి కావాలి నగలు కావాలి అని అంటుంటే ఆయన అంత మంచిగా సమాధానం చెప్తున్నారు. ఇప్పుడు కూడా అట్లనే భర్తలు భార్యలకు ఏదన్నా కావాలని అడిగినప్పుడు ఇట్లాంటి సమాధానాలు వస్తుంటాయి అన్నట్టు. చాలా బాగున్నాయి పాటలు అయితే మంచిగా. అసలు పల్లె స్వచ్ఛదనమే తెలుస్తుంది నీ ప్రతి ఒక్క పాటల. అట్లే ఆ విధంగా ఇప్పుడు అత్త కోడళ్ళ మధ్యలో గాని బాబా మరదళ్ళ మధ్య గాని అట్లాంటి పాటలు ఉంటాయి. అత్తగోడళ్ళ మధ్యలో ఒక పాట పాడు. వంటశాలలున్న ఓయత్తగారు జిగ్గుల్లో జిల్లా రేగుల్లో వంటశాలలున్న ఓయత్తగారు జిగ్గుల్లో జిల్లా రేగుల్లో అక్కడ మా నాయన కాలమైండో జిగ్గుల్లో జిల్లా రేగుల్లో అక్కడ మా నాయన కాలమైండో జిగ్గుల్లో జిల్లా రేగుల్లో మాయన్నలొచ్చిరు మమ్మం పరాదా జిగ్గుల్లో జిల్లా రేగుల్లో మాయన్నలొచ్చిరు మమ్మం పరాదా జిగ్గుల్లో జిల్లా రేగుల్లో వేరే మీ అన్నలు ఎక్కడున్నారు జిగ్గుల్లో జిల్లా రేగుల్లో
ఏరేరే మీ అన్నలు ఎక్కడున్నారో జిగ్గుల్లో జిల్ల రేగుల్లో అదిగో మా అన్నాలు అది వందనాలు జిగ్గుల్లో జిల్ల రేగుల్లో అదిగో మా అన్నాలు అది వందనాలు జిగ్గుల్లో జిల్ల రేగుల్లో నాకు వెరకాలేదు మీ మామనడుగు జిగ్గుల్లో జిల్ల రేగుల్లో నాకు వెరకాలేదు మీ మామనడుగు జిగ్గుల్లో జిల్ల రేగుల్లో మంచాల కూసున్నావో మామగారు జిగ్గుల్లో జిల్ల రేగుల్లో అక్కడ మా నాయన కాలవయిండో జిగ్గుల్లో జిల్ల రేగుల్లో అక్కడ మా నాయన కాలవయిండో జిగ్గుల్లో జిల్ల రేగుల్లో మాయన్నలు వచ్చిరు మమ్మం పరాదా జిగ్గుల్లో జిల్ల రేగుల్లో మాయన్నలు వచ్చిరు మమ్మం పరాదా జిగ్గుల్లో జిల్ల రేగుల్లో ఏరేరే మీ అన్నలేడ ఉన్నారే జిగ్గుల్లో జిల్ల రేగుల్లో వేరేరే మీ అన్నలేడ ఉన్నారే జిగ్గుల్లో జిల్ల రేగుల్లో అదిగో మా అన్నాలు అది వందనాలు జిగ్గుల్లో జిల్ల రేగుల్లో అదిగో మా అన్నాలు అది వందనాలు జిగ్గుల్లో జిల్ల రేగుల్లో నాకు వెరకాలేదు మీ బావనడుగు జిగ్గుల్లో జిల్ల రేగుల్లో నాకు వెరకాలేదు మీ బావనడుగు జిగ్గుల్లో జిల్ల రేగుల్లో బాధట్లే కూసున్నావో బావగారు జిగ్గుల్లో జిల్ల రేగుల్లో అక్కడ మా నాయన కాలవయిండో జిగ్గుల్లో జిల్ల రేగుల్లో మాయన్నలు వచ్చిరు మమ్మం పరాదా జిగ్గుల్లో జిల్ల రేగుల్లో మాయన్నలు వచ్చిరు మమ్మం పరాదా జిగ్గుల్లో జిల్ల రేగుల్లో వేరేరే మీ అన్నలేడ ఉన్నారే జిగ్గుల్లో జిల్ల రేగుల్లో వేరేరే మీ అన్నలేడ ఉన్నారే జిగ్గుల్లో జిల్ల రేగుల్లో అదిగో మా అన్నాలు అది వందనాలు జిగ్గుల్లో జిల్ల రేగుల్లో అదిగో మా అన్నాలు అది వందనాలు జిగ్గుల్లో జిల్ల రేగుల్లో నాకు వెరకాలేదు మీ ఎరల్లడుగు జిగ్గుల్లో జిల్ల రేగుల్లో నాకు వెరకాలేదు మీ ఎరల్లడుగు జిగ్గుల్లో జిల్ల రేగుల్లో తూటి కూరేటి తోటి ఎరాల జిగ్గుల్లో జిల్ల రేగుల్లో తూటి కూరేటి తోటి ఎరాల జిగ్గుల్లో జిల్ల రేగుల్లో అక్కడ మా నాయన కాలవయిండో జిగ్గుల్లో జిల్ల రేగుల్లో అక్కడ మా నాయన కాలవయిండో జిగ్గుల్లో జిల్ల రేగుల్లో మాయన్నలు వచ్చిరు నమ్మం పరాదా జిగ్గుల్లో జిల్ల రేగుల్లో నాయన్నలు వచ్చిరు నన్నం పరాదా జిగ్గుల్లో జిల్ల రేగుల్లో నాకు వెరకాలేదు నా మర్దినడుగు జిగ్గుల్లో జిల్ల రేగుల్లో నాకు వెరకాలేదు నా మర్దినడుగు జిగ్గుల్లో జిల్ల రేగుల్లో మోటల్లు దోలేటి మిగిలి మొగ్గ జిగ్గుల్లో జిల్ల రేగుల్లో అక్కడ మా నాయన కాలవయిండో జిగ్గుల్లో జిల్ల రేగుల్లో అక్కడ మా నాయన కాలవయిండో జిగ్గుల్లో జిల్ల రేగుల్లో మాయన్నలు వచ్చిరు మమ్మం పరాదా జిగ్గుల్లో జిల్ల రేగుల్లో మాయన్నలు వచ్చిరు నమ్మం పరాదా జిగ్గుల్లో జిల్ల రేగుల్లో వేరేరే మీ అన్నలేడ ఉన్నారే జిగ్గుల్లో జిల్ల రేగుల్లో అదిగో మా అన్నాలు అది వందనాలు జిగ్గుల్లో జిల్ల రేగుల్లో అదిగో మా అన్నాలు అది వందనాలు జిగ్గుల్లో జిల్ల రేగుల్లో నాకు పోతే పోతివిగా నీ వెన్నడొస్తావే జిగ్గుల్లో జిల్ల రేగుల్లో పోతే పోతివిగా నీ వెన్నడొస్తావే జిగ్గుల్లో జిల్ల రేగుల్లో నక్కలు నాగళ్ళు దున్నిన్న నాడు జిగ్గుల్లో జిల్ల రేగుల్లో కొంగలు కోరట వేసిన నాడు జిగ్గుల్లో జిల్ల రేగుల్లో తంబెలు తడి సుట్ట చుట్టిన నాడు జిగ్గుల్లో జిల్లుల్లో గుండ్రాయి గూగుబా ఉడికిన నాడు జిగ్గుల్లో జిల్ల రేగుల్లో గుంటకల్లు గట్టిన నాడు జిగ్గుల్లో జిల్ల రేగుల్లో మాయత్త మామ చచ్చిన నాడు జిగ్గుల్లో జిల్ల రేగుల్లో మాయత్త మామ చచ్చిన నాడు జిగ్గుల్లో జిల్ల రేగుల్లో తడిబట్ట తానంబు తప్ప కన్నొస్తా జిగ్గుల్లో జిల్ల రేగుల్లో తడిబట్ట తానంబు తప్ప కన్నొస్తా జిగ్గుల్లో జిల్ల రేగుల్లో. ఇంత బాగుందంటే పాట అంటే ఇప్పుడు ఒక ఆడపిల్ల వాళ్ళ నాన్న చనిపోయిండని చెప్తే కూడా తోలలేదు. మా అత్త మా మామ చచ్చిపోయినాడు నేను వస్తానని చెప్పింది లాస్ట్ కు. ఈ పిల్లలందరూ నడుకుంటా పోయింది. అడుకుంటా చనిపోయిందని ఆమె అంత బాధతో చెప్తుంటే ఇంత మందిని అడగాల మళ్ళీ పోక ముందుకే మళ్ళీ ఎప్పుడు వస్తావని అడగడం వల్ల ఆమె కొంచెం బాధ అనిపించి భర్త ఎప్పుడు వస్తావు అన్నాడు. అదే ఇంత అంటే ఇప్పటికీ కూడా కొన్ని చోట్లల్లో ఇట్లనే ఉంది. ఇప్పుడు పూర్వం ఎట్లా ఉందో కొన్ని చోట్లల్లో కనీసము తల్లిదండ్రులకు ఇబ్బంది ఉందన్నా గానీ పంపే సిచ్యువేషన్ లో ఉంటలేదు. ఇంకా ఇప్పుడు చాలా డెవలప్ అయింది అయినా కూడా ఇంకా కొన్ని చోట్ల అట్లా ఉన్నారు అన్నట్టు. అప్పటి నుంచి పూర్వం నుంచి ఉన్న ఇట్లాంటి బాధలు ఉన్నాయి ఆడపిల్లలకి. ఎంత అసలు చాలా ఎంత వర్ణన ఉందంటే నీ పాటల ఇంత మంచిగా పాడుతున్నావు. మరి నీకు ఏం చదువుకున్నారు మీరు? నేను ఏం చదువుకోలేదు మేడం. 2-3 చదవంగానే ఇట్లా బాయ్ కాడ నారు కావలేరు చిన్న కావలేరు అని పెట్టిరు. అప్పుడు ఏందనంటే పని చేయడం కోసం ఎవరో ఒకరు ఉండాలి కాబట్టి ఇంకా అప్పట్లో ఇంకా మీ అప్పుడైతే ఇంకా ఆడపిల్లల్ని చదివించాలని అంటేనే ఇంకా ఇంకొంచెం ఆలోచించేది. అట్లాంటిది ఇంకా పని కోసం అన్నా ఎవరు లేకపోతే అట్లా పని కోసం అన్నా వాళ్ళ చదువులు బంద్ చేసి ఇక అంటే మీ తోడు అన్నదమ్ములు లేరు మేడం. అన్నదమ్ములు 2 పుట్టి చనిపోయారు అంటే 3 అక్క చెల్లెలు.
ముగ్గురు ఆడపిల్లలే? ముగ్గురు ఆడపిల్లలు. పెద్దక్క ఇంట్లోనే ఉంచుకుండు నాయన ఉన్నప్పుడు, నడిపక్కన నల్లగొండకి ఇచ్చిండు. ఆమె ఒక కొడుకు లెక్క? కొడుకు లెక్క. బావ కూడా ఆయన బావే, మేన బావనే ఇచ్చి పెళ్లి చేసి 7 సంవత్సరాలు పెళ్లి చేసి ఇంట్లో ఉంచుకోరు. ఆయన మా పురుళ్ళు పుణ్యాలన్నీ ఎలా పోసిండు బావ. అక్క బావ ఇద్దరు. అక్క బావే మమ్మల్ని అన్ని పోతించారు, అన్నిటికీ తల్లిదండ్రుల లెక్క చూసారు. అన్నదమ్ములు లేరు, పెదనాయన కొడుకులు ఉన్నారు, చూసుకుంటారు మంచిగా, అన్నిటికీ చూసుకుంటారు, అన్ని చూసుకుంటారు. మా నాయన పిరుగుబడి చచ్చిపోయింది మేడం చిన్నప్పుడే. అమ్మ చచ్చిపోయి 3 సంవత్సరాలు అవుతుంది. ఈ మధ్యన నాన్న చచ్చిపోయి నాకు తెలియదు, నాన్న చచ్చిపోయింది. నువ్వు చిన్నగా ఉన్నప్పుడే చనిపోయింది? నేను చిన్నగా ఉన్నప్పుడే చనిపోయింది. ఒక కొడుకు బాధ్యత తీసుకొని మిమ్మల్ని అందరినీ మంచిగా చూసుకోవడం అన్ని చూసి అట్లా కూడా గ్రేటే. అన్ని పోతించిండు, ఏ లోటు లేకుండా చెప్పాలి. అట్లా మీ ఫ్యామిలీని చూసుకున్నాడు అని అంటే అన్నిటికి బోధించిండు. అన్నిటికీ పెళ్ళైనాక నా పిల్లలు పెళ్లిళ్ళు అయిన దాకా చూసుకుండు, అన్నిటికీ నడిపించిండు, చూసుకుండు. ఏం పని చేస్తారు ఇప్పుడు వాళ్ళు? వ్యవసాయం పైన. వ్యవసాయమే. అక్క బావ వ్యవసాయం పైన. పండుగలకి అట్లా పిలుస్తాడు, అన్నిటి చూసుకుంటారు. ఈ పాటలు ఇప్పుడు ఇప్పుడు మీ ఇంట్లో మీ పిల్లలతోటి కానీ ఎవరితోటి అన్న రాయించుకొని పాడతారా? లేవు, నాకు చిన్నప్పటి నుంచి వచ్చిన పాటలే నేను ఎప్పుడు గుర్తుంటాయి, నోట్లో ఊరిక పాడుకుంటూనే ఉంటాయి. నాకు ఎవరితో రాపి నా పాటలే చిన్నప్పటి నుంచి. చదువు రాని వాళ్ళకే జ్ఞాపక శక్తి ఎక్కువ, నిజం చెప్పాలనంటే. వాళ్ళు అసలు ఇట్లా విన్నారంటే అట్లా పట్టేసుకుంటారు. ఇప్పుడు ఈ జనరేషన్ లో ఒక పాట పాడాలంటే దాన్ని రాసుకొని 100 సార్లు రాసి ప్రాక్టీస్ చేసుకొని ఇప్పుడు అట్లాంటి పాటలకు సంగీతం కల్పించి ఒక కొత్త రూపాన్ని తెస్తారు. మన సొంత పాటలు, ఈ పాటలు పాడవని రాయని మా మనవరాలకి ఇస్తే ఆమెకు అసలు మన ముక్క ఆమెకు రావట్లేదు, అర్థం కాదు. ఈ భాష వేరుంటుంది, భాష వేరు. బిడ్డ పిల్లతో రాపిస్తే ఆమెకు అర్థం కావట్లేదు. ఎంత బాగా పాడుతుందంటే అమ్మ పాటలు అంత బాగా పాడుతుంది. అసలు చదువు రాకపోయినా పర్వాలేదు, వాళ్ళ జ్ఞాపక శక్తితోటే ఇంత మంచి పాటలు పాడుతున్నారు. ఇంకా ఏమేమి పాటలు వచ్చు, ఆమె గొంతు వింటా ఉంటే వినాలనిపిస్తుంది. ఇట్లాంటి వాళ్ళకి ఈ అవకాశాలు కూడా చాలా తక్కువ ఉంటున్నాయి. కనీసము ఇట్లాంటి వాళ్ళ సోషల్ మీడియాలకి పరిచయం చేయాలి. ట్రెండింగ్ అవుతున్నాయి ఇప్పుడు బావమర్దల పాటలు, అట్లాంటి పాటలు ఇంకేమన్నా. ఇప్పుడు రావులమ్మ అన్న పాటకి పాట వస్తాయి, రావులమ్మ అనే పాట ఒకసారి పాడండి. రావులమ్మ రావులమ్మ నాగుమలయ దారిలో మదిగొల్ల రావులమ్మ నాగుమలయ దారిలో రావులమ్మ రావులమ్మ మదిగొల్ల రావులమ్మ నాగమలయ దారిలో రావులమ్మ రావులమ్మ నాగుమలయ దారిలో మదిగొల్ల రావులమ్మ నాగుమలయ దారిలో రావులమ్మ రావులమ్మ నాగమలయ దారిలో మదిగొల్ల రావులమ్మ నాగమలయ దారిలో సైరెడ్డి సైరెడ్డి నాగుమలయ దారిలో కాపొల్ల సైరెడ్డి నాగుమలయ దారిలో సైరెడ్డి సైరెడ్డి నాగమలయ దారిలో కాపోల సైరెడ్డి నాగమలయ దారిలో వేడేడు దొడ్లల్లా నాగుమలయ దారిలో వేడేడు దొడ్లల్లా నాగమలయ దారిలో పెండ కల్లు బాడే నాగమలయ దారిలో పెండ కల్లు బాడే నాగమలయ దారిలో వేడేడు దొడ్లల్లా నాగుమలయ దారిలో పెండల్లే పడ్డాయి నాగుమలయ దారిలో ఏడేడు దొడ్లల్లా నాగమలయ దారిలో పెండలు పడ్డాయి నాగమలయ దారిలో వేడు దొడ్ల పెండ నాగమలయ దారిలో వేడు దొడ్ల పెండ నాగమలయ దారిలో వేడు దొడ్ల పెండ నాగుమలయ దారిలో నీ వంతు వచ్చిందే నాగుమలయ దారిలో ఏడు దొడ్ల పెండ నాగమలయ దారిలో నీ వంతు వచ్చిందే నాగమలయ దారిలో సైరెడ్డి సైరెడ్డి నాగమలయ దారిలో కాపోల్ల సైరెడ్డి నాగమలయ దారిలో నా వంతు కాదయ్యా నాగుమలయ దారిలో నాయారాలొంతయ్యా నాగుమలయ దారిలో నా వంతు కాదయ్యా నాగుమలయ దారిలో యారాలొంతయ్యా నాగుమలయ దారిలో నా వంతు కాదయ్యా నాగుమలయ దారిలో నాయారాలొంతయ్యా నాగుమలయ దారిలో నా వంతు కాదయ్యా నాగుమలయ దారిలో నాయారాలొంతయ్యా నాగుమలయ దారిలో నీయారాలొంతైనా నాగుమలయ దారిలో నీయారాలొంతైనా నాగమలయ దారిలో నువ్వే రావాలమ్మా నాగమలయ దారిలో నువ్వే రావాలమ్మా నాగమలయ దారిలో నా వంతు కాదయ్యా నాగుమలయ దారిలో కాపొల్ల సైరెడ్డి నాగుమలయ దారిలో నా వంతు కాదయ్యా నాగమలయ దారిలో కాపొల్ల సైరెడ్డి నాగుమలయ దారిలో నా వంతు కాదయ్యా నాగుమలయ దారిలో కాపొల్ల సైరెడ్డి నాగుమలయ దారిలో నా వంతు కాదయ్యా నాగమలయ దారిలో కాపొల్ల సైరెడ్డి నాగమలయ దారిలో నాయారాలొంతయ్యా నాగమలయ దారిలో నాయారాలొంతయ్యా నాగమలయ
నాగమలే దారిలో నువ్వే రావాలమ్మా నాగమలే దారిలో నా ఏరాలొంతైనా నాగుమలే దారిలో నువ్వే రావాలమ్మా నాగుమలే దారిలో నీ ఏరాలొంతైనా నాగుమలే దారిలో నువ్వే రావాలమ్మా నాగుమలే దారిలో వస్తాలే సైరెడ్డి నాగుమలే దారిలో వస్తాలే సైరెడ్డి నాగుమలే దారిలో సినబిడ్డ నాగమ్మకు నాగుమలే దారిలో చెల్ల పాలైనా విచ్చిందే నాగమలే దారిలో సినబిడ్డ నాగమ్మకు నాగుమలే దారిలో పాలైనా విచ్చిందే నాగుమలే దారిలో సినబిడ్డ నాగమ్మకు నాగుమలే దారిలో పాలైనా విచ్చిందే నాగుమలే దారిలో పెదబిడ్డ చంద్రమ్మ నాగుమలే దారిలో పెదబిడ్డ చంద్రమ్మ నాగుమలే దారిలో పెదబిడ్డ చంద్రమ్మ నాగుమలే దారిలో చెల్లెలని వెతుకోవే నాగుమలే దారిలో పెదబిడ్డ చంద్రమ్మ నాగుమలే దారిలో చెల్లెలని వెతుకోవే నాగుమలే దారిలో చెల్లని విచ్చిందే నాగుమలే దారిలో చెల్లని విచ్చిందే నాగుమలే దారిలో పాయేనే రౌలమ్మ నాగుమలే దారిలో పాయేనే రౌలమ్మ నాగుమలే దారిలో పాయేనే రౌలమ్మ నాగుమలే దారిలో వేడేడు దొడ్లకు నాగుమలే దారిలో పాయేనే రౌలమ్మ నాగుమలే దారిలో వేడేడు దొడ్లకు నాగుమలే దారిలో ఒక్క కాడి ముట్టే నాగుమలే దారిలో ఒక్క కాడి ముట్టే నాగుమలే దారిలో రెండు కళ్ళు ముట్టే నాగుమలే దారిలో రెండు కళ్ళు ముట్టే నాగుమలే దారిలో మూడోగా కాడికి నాగుమలే దారిలో వెంటనే సైరెడ్డి నాగుమలే దారిలో మూడోగా కాడికి నాగుమలే దారిలో వెంటనే సైరెడ్డి నాగుమలే దారిలో వెంటనే వచ్చిండే నాగుమలే దారిలో వెంటనే వచ్చిండే నాగుమలే దారిలో వాటిటూ చూసిండే నాగుమలే దారిలో వాటిటూ చూసిండే నాగుమలే దారిలో ఎక్కడెవరు లేరు నాగుమలే దారిలో ఎక్కడెవరు లేరు నాగుమలే దారిలో వాటిటూ చూసిండే నాగుమలే దారిలో కాపొల్ల సైరెడ్డి నాగుమలే దారిలో అటిటూ చూసిండే నాగుమలే దారిలో కాపొల్ల సైరెడ్డి నాగుమలే దారిలో పైట చెంగులు బట్టే నాగుమలే దారిలో పైట చెంగులు బట్టే నాగుమలే దారిలో పాడానే గుంజిండే నాగుమలే దారిలో కూర చెంగులు బట్టి నాగుమలే దారిలో కూలానే గుంజిండే నాగుమలే దారిలో దొరలు జీతం ఉంచుకుంటే భర్తని పరాచకాలు అప్పట్లో ఉన్నాయన్నమాట. దొరలేమో పని చేయించుకునే వాళ్ళు, బానిసలుగా ఇలా పని చేసే వాళ్ళతోటి వాళ్ళు పనితో పాటు వాళ్ళకి నచ్చినట్టు వాళ్ళ అరాచకాలకు అద్దులు ఉండకపోయేది అప్పట్లో. అట్లాంటిది పాట రూపంలో వర్ణించారు మీరు. చాలా బాగుంది. అసలు పాటకు ఎంత అందం వచ్చిందంటే అంత అందం వచ్చింది నీ పాటకి. అప్పట్లో ప్రతి పనిని పాట రూపంలోనే వర్ణించేది. అప్పుడు వాళ్ళ పూర్వం ఎట్లుండదంటే యజమానుల ఏది చెప్పితే అది అట్లా అట్లా ఉంది. అట్లా దాన్ని నువ్వు ఇప్పుడు ఈ పాట పాడినావు. చాలా బాగుంది పాటలు అయితే. అసలు మొత్తం ఇట్లాంటి పాటలు అయితే ఇప్పుడు అసలుకి ఎక్కడ చూసినా కనిపించట్లేదు. అదే ఇంకా చాలా వరకు అయితే అప్పటి పాటల్ని ఇంకా కొత్తగా ఇంకా కొంచెం కొంచెం వాటికి ఇంకా ఒక కొత్తదనాన్ని కల్పించి ఆ పాటని మొత్తం మార్చేసి ఇంకొంచెం పాడుతున్నారు. ఇప్పుడు ఇంకా ఈ మధ్యలో కొంచెం బెటర్ అయ్యింది. వాళ్ళు మాట్లాంటి చూసి ఇట్లాంటి వాళ్ళ వల్లనే కొన్ని పాటలు ఇప్పుడు బయటకు వస్తున్నాయి. మనం కొంచెం సంతోషించదగ్గ విషయం ఈ విషయంలోనైతే. నువ్వు పని చేసేటప్పుడు సంతోషం కోసం పాడతారు కదా, ఆ పనిని మర్చిపోవడానికి అట్లాంటి ఏం పాటలు పాడుకుంటావు ఎక్కువ? నేను వాళ్ళకి ఎక్కువ ఏం వాడను. పాటలు వస్తాయని కూడా అసలు ఎవరికి తెలియదు. నువ్వు వాడుకుంటావు? అప్పుడప్పుడు వాడతా కానీ ఏదో అట్లా వాడుకుంటది అనుకుంటా. ఓకే, ఒక పాట ఏదన్నా నీకు నచ్చింది? గుంపు గుంపు మావిళ్ళు పిలో బాలమా, గుంపు మావిళ్ళు పిలో బాలమా, గుంపు గుంపు మావిళ్ళు పిలో బాలమా, గుంపు మావిళ్ళు పిలో బాలమా, గుంపు మావిళ్ళ కింద విద్దరు దొంగలే పిలో బాలమా, విద్దరు దొంగలే పిలో బాలమా, గుంపు మావిళ్ళ కింద విద్దరు దొంగల పిలలో బాలమా, దొంగ పిలో బాలమా, దొరుకుతే మన సొమ్ము దోపుడిస్తారు పిలో బాలమా, దోసుకుంటారు పిలో బాలమా, దొరుకుతే మన సొమ్ము దోపుడు చేసుకుంటారు పిలో బాలమా, దోసుకుంటారు పిలో బాలమా, సురేపేట్ల మన సొమ్ము చూస్తానంటారు పిలో బాలమా, చూస్తానంటారు పిలో బాలమా, సురేపేట్ల మన సొమ్ము చూస్తానంటారు పిలో బాలమా, చూస్తానంటారు పిలో బాలమా,
వంగట్లే మన సొమ్ము అమ్ముతానంటారే పిలో బాలమ్మ అమ్ముతానంటారే పిలో బాలమ్మ అంగట్లే మన సొమ్ము అమ్ముతానంటారే పిలో బాలమ్మ అమ్ముతానంటారు పిలో బాలమ్మ కోలట్లే మన సొమ్ము కోరుతానంటారే పిలో బాలమ్మ కోరుతానంటారే పిలో బాలమ్మ కోలట్లే మన సొమ్ము కోరుతానంటారే పిలో బాలమ్మ కోరుతానంటారు పిలో బాలమ్మ. బాగుంది. అంటే ఏంది ఆ పాటకు అర్థం ఏమన్నా చెప్పగలుగుతారా? పాట అంటే దొంగలు వస్తారు సొమ్ము జాగ్రత్త దోసుకుంటారు గుంపు గుంపు అంటే ఎవరు కనిపించని ప్లేస్ లా ఇట్లా దొంగలు పడతారు అంటే దోసుకుంటారు జాగ్రత్త అని చెప్పారు. ఒక్కొక్క అర్థం ఉంది నీ పాటల. ఎంత బాగున్నాయని అంటే మా ఛానల్ లో ఈ ప్రోగ్రామ్ చూసి ఎవరైనా అవకాశాలు ఇస్తే పాడడానికి మీరు సిద్ధమే అన్నమాట. మా కోసం ఎన్ని పాటలు పాడి మా ప్రేక్షకులను అలరింపజేసినందుకు మరొకసారి ధన్యవాదాలు. చివరిగా ఇప్పుడు అమ్మ నాన్నల పాట గాని ఒక్క మంచి పాట పాడమ్మా. అమ్మ మన నేడి అడికెళ్ళిండే అమ్మ మన నేడే అమ్మ మన నేడి అడికెళ్ళిండే ఎన్నెల్ల ఉండు బిడ్డ ఎలుగులిస్తాడు ఎన్నెల్ల ఉండు బిడ్డ ఎలుగులిస్తాడు వెన్నెల్ల ఉండమ్మా ఎన్నెల్ల ఉండమ్మ ఎలుగులిస్తాడే అమ్మ మన నేడి అడికెళ్ళిండే అమ్మ మన నేడే అమ్మ మన నేడి అడికెళ్ళిండే కోతి కొమ్మల్ని వెక్కి వాటాలడించే కోతి కొమ్మల్ని వెక్కి వాటాలడించే అమ్మ మన నేడే అమ్మ మన నేడి అడికెళ్ళిండే ఎన్నెల్ల ఉండు బిడ్డ ఎలుగులిస్తాడు ఎన్నెల్ల ఉండు బిడ్డ ఎలుగులిస్తాడు ఎన్నెల్ల ఉండమ్మా ఎన్నెల్ల ఉండడమ్మ ఎలుగులిస్తాడు గోటి ముద్దలు నాకు తినిపించేటోడే గోటి ముద్దలు నాకు తినిపించేటోడే అమ్మ మన నేడే అమ్మ మన నేడి అడికెళ్ళిండే ఎన్నెల్ల ఉండడమ్మ ఎలుగులిస్తాడు ఎన్నెల్ల ఉండడమ్మ ఎలుగులిస్తాడు ఎన్నెల్ల ఉండు బిడ్డ ఎన్నెల్ల ఉండు బిడ్డ వెలుగులిస్తాడు సంకాన కూసోని గోటి ముద్దలు పెట్టే సంకాన కూసోని గోటి ముద్దలు పెట్టే అమ్మ మన నేడే అమ్మ మన నేడి అడికెళ్ళిండే బండెక్కి మీనైన బయలు జరిండి బిడ్డ బండెక్కి మీనైన బయలు జరిండి బిడ్డ బండెక్కి మీనానా బండెక్కి మీనైన బయలు జరిండి బిడ్డ అమ్మ మన నేడి అడికెళ్ళిండే అమ్మ మన నేడి అడికెళ్ళిండే అమ్మ మన నేడే అమ్మ మన నేడి అడికెళ్ళిండే వెన్నెల్ల ఉండడమ్మ వెలుగులిస్తాడు వెన్నెల్ల ఉండడమ్మ వెలుగులిస్తాడు వెన్నెల్ల ఉండు బిడ్డ వెన్నెల్ల ఉండు బిడ్డ వెలుగులిస్తాడు. బాగుందమ్మ పాట. అంటే వాళ్ళ నాన్న లేడు, మా నాన్న లేడు, మా మమ్మీని అడుగుతున్నా మా నాన్న ఎడిపోయిందమ్మా అని. నాన్న చచ్చిపోయింది బిడ్డ ఉన్నప్పుడే తండ్రిని కోల్పోయిన బిడ్డ అడుగుతున్నా వెన్నెల్ల ఉండు బిడ్డ మబ్బులో ఉన్నాడు ఎన్నెలిస్తాడు ఉన్నాడు ఎన్నెలిస్తాడు చిన్నప్పుడే తండ్రిని కోల్పోయిన బిడ్డ చెప్పే సమాధానం. అమ్మ ఇన్ని పాటలు మా ప్రేక్షకుల కోసం పాడి వినిపించినందుకు మీకు మరొక్కసారి కృతజ్ఞతలు తెలియజేసుకుంటున్నాం. అదే విధంగా మా ఛానల్ ద్వారా ఆమె యొక్క పాటలను గుర్తించి ఆమెకు ఒక అవకాశం కావాలని కోరుకుంటుంది. అట్లాంటి అవకాశాలు పద్మమ్మకు అందజేయాలని కోరుకుంటున్నాం. మా ఇట్లాంటి వాళ్ళని ఎంతో మందిని మీ ముందుకు తీసుకురావడానికే మేము మా యొక్క 2K మీడియా యొక్క ఉద్దేశము. పల్లెటూరు గొంతుకులని పరిచయం చేయడానికే 2K మీడియా ముందుంటుంది. ఎంత చక్కగా పాడిందంటే అంత చక్కగా పాడింది అమ్మ పాటలైతే. ఇంత మంచి పాటలు మాకు వినిపించారు. ఇంకా ఎన్నో గొప్ప గొప్ప అవకాశాలు రావాలని మా ఛానల్ ద్వారా కోరుకుంటున్నాము. ఇంత చక్కటి పాటలు వినిపించిన పద్మమ్మ గారికి మరొకసారి కృతజ్ఞతలు. పల్లెటూరు యొక్క వాతావరణం ఆమె పాటలోనే కనిపించింది. ఇట్లాంటి గొప్ప గొప్ప అవకాశాలు ఈ అమ్మకు రావాలని మా ఛానల్ తరఫున కోరుకుంటున్నాం. ధన్యవాదాలమ్మా. నమస్తే.